누구야? 그냥 영상이래요. 이미지 영상. 이렇게 될 때까지는 시간이 많이 필요하겠다. 그치? 그죠? 이 케이크인데 마을 그 섬 자체는 그냥 가구나 이런 다리나 이런 돌 길이나 그런 거. 이런 거 좀 광고에 본 것 같기도 하고. 수족관도 만들 수 있어? 그러니까요. 아니 거울이 어디야 거울이?
안녕하세요. 오늘 택배가 와서 까볼 건데 아마 제가 그 닌텐도 스위치 파우치를 아이디어스에서 시켰는데 그게 온 것 같아요. 제가 정말 오래 기다렸는데 이 주문 기다려서 정말 기대가 됩니다. 제가 아주 이쁜 걸 시켰거든요. 기대하셔도 좋아요. 생각보다 크다. 제가 지금 쓰는 스위치가 스위치 OLED라서 일반 스위치보다 아마 더 큰 걸로 알고 있어요. 그래서 파우치도 생각보다 크다. 제 손이 이만한데 거의 제 손 2개 들어갈 정도로. 이게 자수 파우치예요. 여기 직접 자수를 놔주신 건데 정말 예쁘죠? 저는 카드캡터 체리 도안을 주문해서 이렇게 시작했습니다. 여기 안에 주머니도 있네. 제가 지금까지 스위치 파우치가 없었어서 뭔가 이거 어딘가 들고 다니기도 좀 그렇더라고요. 너무 센 걸 들고 다니면 망가질 수도 있으니까. 근데 뭔가 이 뭐라 해야 되지? 천도 너무 예쁜 것 같아요. 그리고 다른 진짜 도톰해서 도어도 잘 될 것 같고 자수 진짜 너무 예쁘죠? 저 진짜 다음에도 또 시키고 싶어요. 근데 이게 자수를 두면은 추가금이 생기는데 추가금이 생각보다 비싸서 너무 잘 됐다. 그리고 이것도 좋네요. 편지랑 이거 간식을 덤으로 주신 것 같아요. 감사합니다. 초코레아스랑 그리고 펜이네.
책도 너무 예쁘게 적어주셨어요. 네, 제가 주문한 곳은 아이디어스의 꿈신의 가수라는 곳에서 시켰거든요. 얘가 이 스위치 파우치뿐만이 아니라 그냥 일반 파우치도 만드시는 것 같더라고요. 노트북 파우치나 이런 것도 너무 예쁘다. 진짜 알아서 잘 그냥 카드캡터 체리라고만 하고 거의 모든 걸 다 맡겼다고 생각하실 텐데 진짜 너무 예쁘게 잘 해주셔서 너무 만족해요. 그리고 이 티빙도 구매했습니다. 너무 예쁘다. 스위치 한번 넣어볼까? 짠! 제 스위치를 가려는데 저의 취향이 보이시죠? 완전 핑크핑크한 이것도 나름 맞췄어요. 세일러문이랑 카드캡터 체리가 그려져 있는 케이스인데 나름 여기에 맞춘다고. 오, 잘 들어가.